న్యూస్ ఆంధ్ర. కుటుంబానికి అండగా ఉంటాం. చింతలపూడి నియోజకవర్గ ఎస్ఎస్ఎల్ అధ్యక్షులు, లింగపాలెం మండలం పుష్పాలవారిగూడెంలో బ్రెయిన్ స్ట్రోక్కు వచ్చి మంచానికి పరిమితమైన సీనియర్ పార్టీ విధేయులు మిండా జార్జను వారికి చింతలపూడి నియోజకవర్గ శాసనసభ్యుల ఆదేశాల మేరకు వీల్చైర్ అందించిన నియోజకవర్గ ఎస్ఎస్ఎల్ అధ్యక్షులు పల్లిశ్రీను మాట్లాడుతూ, మానసిక, శారీరక వికలాంగులు సదరం సర్టిఫికేట్ ద్వారా ప్రతి ఒక్కరూ పింఛన్లు, వీల్ చైర్స్, ట్రైసైకిల్స్, వినికిడి యంత్రాలు, చంకకర్రలు ఉచితంగా పొందాలని, వీటికి అర్హత గల పత్రాలు ఏలూరు సంబంధిత వికలాంగుల ఆఫీసులో ఇవ్వాలని తెలిపారు. ఈ కార్యక్రమంలో గ్రామ పార్టీ అధ్యక్షులు మండవ ప్రసాద్, కూటమి నాయకులు తొమ్మంటు మల్లయ్య, తంబి, నిట్టా కుమార్రావు, మిండా సంతోషం, బండారు జ్ఞానసుందరరావు, మిండా నతానియల్, గుంపర్తి సత్యనారాయణ తదితరులు పాల్గొన్నారు.